สบายดีพี่น้อง สบายดี คลิปนี้มาอยู่กับบ่าวป้อมครับพี่น้อง คลิปนี้สิพาพี่น้องมายามไซอยู่ห้วยพี่น้อง ยามไซเดือน 11 12 เนาะพี่น้องเนาะ ก็ลมหนาวแล้วพี่น้อง มื้อนี้ก็มีแดดแหน่ ก็มายามเบิ่งว่ามันสิหมานหรือบ่หมานพี่น้อง ติดตามเบิ่งเนาะ ตอนนี้ก็เอาขึ้นมาแล้วพี่น้องนี่ เอาขึ้นมาแล้ว โอ้ กำลังเทพี่น้อง ไหลลงหลุดๆๆ เลยนี่ เอาเต็มแล้วถังหนึ่งพี่น้องนี่ โอ้ อันนี้สิเป็นถังที่สองพี่น้อง มาเบิ่งว่าสิเต็มหรือบ่เนาะ โอ้ พี่น้องนี่ ได้ครึ่งถังพี่น้อง เกือบได้สองถังเนาะ ถังที่สองได้ครึ่งถัง บ่เต็มพี่น้อง บ่เต็ม เกือบเต็มเนาะ เออ นี่ เกือบได้สองถังพี่น้อง กะสิมีแต่ลูกปลากุ่มปลากระบอกพี่น้องนี่ กำลังเต้นดงเดงดงเดงงามๆ พี่น้อง เอาขึ้นมาใหม่ๆ นี่นะพี่น้องนะ เอาไปเฮ็ดจ้ำเฮ็ดก้อย โอ้ คักพี่น้อง เอาไปเฮ็ดอันส้มปลาน้อยก็แซ่บเด้อพี่น้อง นี่ เบิ่งดูนี่ ยังเต้นดงเดงดงเดงดงเดงนี่ เอา กะสิเอาไปเฮ็ดปลาแดกพี่น้อง บ่มีปลาใหญ่เนาะ มีแต่ปลาน้อย นี่ ป๊าบ พี่น้องเบิ่งดูนี่ ได้เป็นหาบสองหาบพี่น้อง ใส่รางเดียวเนาะ เบิ่งดูนี่ โอ้ ถังก็เต็ม กันซ้ำก็เต็มพี่น้องนี่ กันซ้ำนี่เต็มเลย มีแต่ปลาน้อยเนาะ ครับ พอดีจ้ำพอดีก้อยพี่น้อง เอาไปเฮ็ดส้มปลาน้อยก็คักอยู่เด้พี่น้อง นี่ อันนี้สิเป็นรอบค่ำๆ พี่น้องนี่ รอบ 6 โมงนี่ ใกล้สิมืดแล้ว ออกไปเอากับบ่าวดำพี่น้องนี่ ก็ได้อันถังสีหนึ่งกับคุเบอร์ 16 พี่น้องนี่ นี่ เกือบได้สองถังคือเก่าแหละ ก็มีแต่ลูกปลากุ่มปลากระบอกปลาน้อยคือเก่าพี่น้อง บ่มีปลาใหญ่พี่น้องนี่ คลิปนี้ก็บ่ได้มีหยังหลายพี่น้อง ก็พาพี่น้องมายามไซเนาะ นี่ก็หมานอยู่พี่น้อง หมานอยู่ เอาไปอุไปหมกพี่น้อง โอ้ ปลายามนี้เนาะ มันๆ นะ แซ่บพี่น้อง หมกก็ได้ นี่ มากับบ่าวดำพี่น้อง รอบแลง นี่ เพิ่นกำลังเทอยู่พี่น้องนี่ ให้เพิ่นเท ให้บ่าวดำเทพี่น้องนี่ เทไป คุหนึ่งพี่น้องนี่ ปึ๊บ เปิด อ้าว เทถังที่สองพี่น้อง โอ้ เต็มถังคักพี่น้อง นี่ ให้บ่าวดำเพิ่นเทอยู่ อ้าว ก็อย่าลืมกดไลค์กดติดตามเนาะพี่น้องเนาะ พบกันใหม่คลิปหน้า